ខ្ញុំបាទអ៊ូចលនៃបដិវត្តកាឈូកសូមជម្រាបសួរបងប្អូនជនរួមជាតិដែលស្ដាប់វិទ្យុបដិវត្តកាឈូកទាំងក្នុងស្រុកទាំងក្រៅស្រុកជាការតាមដានព្រឹត្តិការណ៍ជាតិនិងអន្តរជាតិដែលទាក់ទងស្ថានភាពនៅកម្ពុជាទី1ដោយសេចក្តីថ្លែងការណ៍រួមនៃក្រុមប្រឹក្សាសិទ្ធិមនុស្ស ដែលវត្ថុបដិវត្តកាឈូកបានផ្សាយកាលពីថ្ងៃ21ពីពាន់ដប់ប្រាំបីគឺជាសេចក្តីថ្លែងការណ៍រួមនៃក្រុមប្រឹក្សាសិទ្ធិមនុស្សនៃអង្គការសហប្រជាជាតិនៅហ្សឺណែវបានទទួលប្រតិកម្មពីគ្រប់ទិសទីយើងយល់ថាជាការចាំបាច់និងមានសារៈប្រយោជន៍ណាស់សម្រាប់ប្រជាជាតិខ្មែរដែលត្រូវតែស្ដាប់និងវិភាគឲ្យយល់ច្បាស់ដូច្នេះយើងសូមផ្សាយការបកប្រែសេចក្តីថ្លែងការណ៍រួមនេះជាភាសាខ្មែរដែលវត្ថុបដិវត្តកាឈូកបានផ្សាយកាលពីថ
ប្រទេសនូវែលសេឡង់ធ្វើសេចក្តីថ្លែងការណ៍នេះក្នុងនាមនៃក្រុមប្រទេសសាយសប្រាំសេចក្តីទាំងស្រុងនៃសេចក្តីថ្លែងការណ៍នឹងបញ្ជារាយនាមប្រតិភូគាំទ្រនិងត្រូវចេញផ្សាយតាមអិចស្ត្រាណិតឬបណ្ដាញខាងក្រៅសហគមន៍អន្តរជាតិបានផ្ដល់ការគាំទ្រខ្លាំងក្លាដើម្បីអភិវឌ្ឍប្រជាធិបតេយ្យក្នុងកម្ពុជាក្នុងរយៈពេលមួយប្រាំឆ្នាំមកនេះចាប់ពីរដ្ឋធម្មនុញ្ញកម្ពុជា បានលើកកម្ពស់ទ្រទ្រង់ដំកល់លទ្ធិប្រជាធិបតេយ្យសេរីពហុបនីយទស្សនៈកន្លងមកយើងអបអរការឈានលឿនដែលទៅមុខដែលកម្ពុជាបានធ្វើចាប់ពីមានការចុះហត្ថលេខាលើកិច្ចព្រមព្រៀងសន្តិភាពប៉ារីសឆ្នាំ1961 នៅពេលដែលយើងកំពុងខិតទៅរកការបោះឆ្នោតគ្រោងទុកនៅថ្ងៃ23ប្រាំបួនកក្កដាឆ្នាំនេះសុទិដ្ឋិនិយមរបស់យើងពីមុនត្រូវបានជំនួសវិញដោយការព្រួយបារម្ភដ៏ជ្រាលជ្រៅពីភាពធ្លាក់ចុះខ្លាំងថ្មីៗនៃសង្គមស៊ីវិលនិងសិទ្ធិនយោបាយនៅកម្ពុជាជំហានដើរថយក្រោយរួមមានសញ្ញានៃការកាត់ឡើងជាការគៀបសង្កត់លើអ្នកនយោបាយប្រឆាំងលើសង្គមស៊ីវិលនិងលើបណ្ដាញព័ត៌មានមីឌាយើងរួមចំណែករំលែកនិងយល់ស្របពីកង្វល់ដែលឧត្
ตุกจัดบ้านเตปรัฐาพิบาลกัมพูชาอาจจะทราบในนิตยานุกูลเพียบรบกเกบ้าน บังบัดกรรมรัฐเลือซาระปอดมีนนังสังคมซีวิลตัวแจ้งประเทศรวมเมียนกาบัดหรือผิวองกากรายรัฐบาลเจริญนังสหกรีซาปอดมีนไอเกรียดเมดักนวมการศึกษาในปะสังครเชิด
ត្រូវបានគេចាប់ឃុំឃាំងពីថ្ងៃ3កញ្ញាពីពាន់ដល់ប្រពលមកហើយចាប់ពីពេលនោះមកគេបានបំបិទសិទ្ធិរួមមានការជួបមេធាវីនិងសិទ្ធិការពារខ្លួនឯងតាមរយៈជំនួយស្របច្បាប់តាមជំរឿរបស់គាត់ការដែលតុលាការបន្តពំប្រំដល់លែងការសិក្សាឲ្យនៅក្រៅឃុំជាបណ្ដោះអាសន្ន ក្នុងដំណើរការនីតិវិធីគឺនាំឲ្យមានការព្រួយបារម្ភខ្លាំងបើយោងទៅតាមសុខភាពលោកកាន់សិក្ខាដែលកំពុងត្រួតត្រោមបកសង្គ្រោះជាតិត្រូវបានរំលាយដោយសាលក្រមតុលាការកំពូលកាលពីថ្ងៃ16វិច្ឆិកាឆ្នាំ2018ថ្នាក់ដឹកនាំបកសង្គ្រោះជាតិ135នាក់ត្រូវបានហាមឃាត់មិនឲ្យធ្វើសកម្មភាពនយោបាយរយៈពេល5ឆ្នាំ ហើយអាសនៈនៃបកសង្គ្រោះជាតិតាមមូលដ្ឋាននិងថ្នាក់ជាតិត្រូវបានគេយកទៅចែកចាយឲ្យសមាជិកនៃបកកណ្ដាលអំណាចឬបកដទៃទៀតដែលមិនត្រូវបានប្រជាជាតិបោះឆ្នោតឲ្យ យើងមានការព្រួយបារម្ភជាពិសេសពីស្ថានភាពដែលប្រធានកិច្ចសុខាកំពុងទទួលក្រោយពីត្រូវបានគេចាប់ដោយបំពានរបាយការណ៍ប្រាប់ថាគាត់រស់ដាច់ស្រយាលពីគេពុំទទួលបានការថែទាំជំងឺដោយសមស្របទេ ក្រោមការតាមឃ្លាំមើលបែបមិនសមរម្យនិងស្ថិតក្នុងស្ថានភាពអាក្រក់ដល់តែទៀត ដូចជារស់ក្រោមពលលឺអកិសនីជានិច្ចជាកាលយើងអំពាវនាវឲ្យមានការដោះលែងជាបន្ទាន់នៅអ្នកជាប់ឃុំនយោបាយរួមមានលោកកាន់សខាផងដែរយើងទទូចឲ្យកម្ពុជាតែងតាំងឡើងវិញនៅសមាជិកជាប់ឆ្នោតនៃបកសង្គ្រោះជាតិទាំងអស់ទាំងថ្នាក់ជាតិទាំងថ្នាក់មូលដ្ឋានជាតិទៅក្នុងអាសនៈរបស់គេរៀងៗខ្លួនហើយលោកចៅវិសោធនកម្មច្បាប់ ស្ដីពីបកនយោបាយដែលផ្ដល់លេសទូលំទូលាយជាមូលដ្ឋានដើម្បីរំលែកគណៈបកនយោបាយនានាដំណើរការបោះឆ្នោតណាដែលហាមឃាត់បកជំទាស់ដល់ធំណាមួយដោយបំពានមិនអោយចូលរួមការបោះឆ្នោតនោះនឹងពុំអាចទុកជាស្របច្បាប់ឬត្រឹមត្រូវបានទេយើងអំពាវនាវសូមឲ្យរដ្ឋាភិបាលកម្ពុជាចាត់វិធានការចាំបាច់ទាំងអស់ដើម្បីធានាឲ្យមានការបោះឆ្នោតឆ្នាំ2018ក្នុងសេរីភាពយុត្តិធម៌និងគួរឲ្យជឿទុកចិត្តបានហើយកុំឲ្យហួសពេលជាពិសេសយើងទៅទូជឲ
ประชุมเรียมบำเพ็ญมีการเทียนเนี้ยเจียกัตตะปกิอันตรายจิตสำหรับสถิมนุษย์ได้มีสาระสำคัญดังใบเอาดำนาการบัชนาทประกอบโดยจุกใจมีการเทียนเนี้ยมีสถิบัญชีมติโดยสไรสถิสารปวดมีสถิ สมาคมสถิรวมประชุมให้นังสันตเพียบได้ไตรบานกรบกาเปียบำปิงบานแต่งสรงเชื่อบันแทมเยิงตัวตู้อ่อยเรียกรัฐบาลกัมพูชีใช้บันทอยกาปราประวิทยานาการฉบับวิทยานาการรัฐบาลนั่งวิทยานาการปนดาเธอจะอุปกรณ์นโยบายประชังปะประชังประชังองค์การสารปรมิ้นมีเดียประชังสังคมซีวิล นังสกรรมจนกาเปียสถิมนุษย์หายเชียงนิเทศรัฐบาลไทยสาเรฉบับสไลปีสมาคมนังองค์การฉบับสไลปีสหชีพฉบับปรมตอนในกัมพูชีนังสาเรวิสาวตนกรรมและบานเทือกเรือรัฐธรรมนูญ ปะเรบบอดนโยบายเตยแต่เชียปะเรบบอดมวยได้ปะประชังเนียนเนียสังคมสิวิลนึ่งองค์การมีเดียอาจดำนาคาเมียนรัฐเพียบบำเพ็ญมกเนียสรอบตามฉบับเมียนกาไพคลาดเมียนกาก่มเรียมเมียนกาก่มรัฐบังคับบังคอมเมียนกาบำเปลี่ยน ยังเตอร์แต่ประตูกราวปิดบานดังลือปีตัวสนะกันได้เพรสิตในอเมริกาปิดเซนในองค์การสหประชาชาติบานทวนในประเทศกัมพูชากาปิดไงพรำดอลไงดับบนมีเนียปิปอนดับประบายยังสมเลิกตักจัดอย่างคลั่งคล้าไอรัฐบาลกัมพูชายกจัดตกด่ายอย่างละอันละอ้อนเลยใส่กระไดกลางรุมลึกรบบอลลูกชายโรนัลด์สมิธ
ในองค์การสังคมซีวิลประเทศเยอรมันบานดังลือเยอรมันตัวตู้ชมไอ้กัมพูชาจัดวิธีนาการครบแบบอย่างแต่งอ้อเชื่อจำบัดดังใบเชื่อเวียงดังบรรทอยการกลุ่มเรียมกลุ่มไฮดังการส่งสัตว์ตัวเลือกจนแต่งไลน์น้าได้บานสหการเชื่อมวยองค์การสหประชาชาติขนมยุนตะกาสถิตมนุษย์รวมเป็นสกรรมจนการเปียสถิตมนุษย์นั่งสกรรมจนในองค์การสังคมซีวิลต่อไต่เตี้ยเยอรมันรงจำปรองเปรียบกลุ่นเชื่อสลายดังใบความตระการอนุวัตตามการพัฒนาจมหน่วยดังใบปงเริงปรับปอนประเทศเทปไต่ในกัมพูชาเยอร
ประเทศอังกฤษบางกอนโตรสกเดชไลน์การรวมนี้ชมพูสกเดชไลน์การรวมในกรมประชาสัมพันธ์มนุษย์ในเจนีวาประชาชนเจ้าท้าอันตรายเชียดบานเลือกยกการประชุมนี้เทเวชเวติการนโยบายประชังระบบพนมเปญได้คอมกาเปียสันติเพียบสเทระเพียบนั่งอภิวัตประเทศคณะป้าสงเคราะห์เจ้าบานกอนโตรสกเดชไลน์การแต่งสร้งนั่งเป็นตุ่มหึงปฏิบัติการชูกอนโตรแต่งสร้งแต่โยธาดำนอสไรเวจเมียนเตยเทเวเจียปีดำนักดำนักตีมวย อนุวัติกิจปรองเปรียงปารีมาเผยใบตุลาไม่ปวนประมุ่นรายการสมมติสำหรับบรรไดกระเรียดหนึ่งโปรณะเพียบตะใดในกัมพูชาสั้นรู้เจอปลายยนตกาตีปีหรือรัฐธรรมนูญทำไมสอบตามธรรมนูญองค์การสหประชาชาติสอบตามสิกรได้ทางการสถิตมนุษย์ครบครองดาวองค์การสหประชาชาติหนึ่งกรมประชาชาติอันตรากาลเฉพาะปัจจุบันแต่ผมบานเจ้าหัตถลิกา เชียงมวยบอร์เตแต่งสายสปรัมแต่บานสนาสมอยหุ่นสันโจชาเชียงมวยปะประชังเพื่อออยเมียนกากรบสถิตมนุษย์นังสไรเพียบในยูบายองค์การคลอมเมอร์สถิตมนุษย์ยูมอนไรวอร์ดได้เมียนมูลฐานในขนงสหรัฐอเมริกบานนาริสกุลดอมกรมประชาสถิตมนุษย์ในองค์การสหประชาชาตินี่ทามันบานจัดวิทยาการตั้งรังบังคับอภิรมเป็นเงี้ยหมกโรคเพียบโรคกระไดกรบ สถิตมนุกรบลัทธิประชาธิปไตยแรงเวงเตบานตรมแต่บัญชัยประติกรรมเจสัมได้กลุ่มเรียมดอนเตียตรงเวอร์รมลูปสถิตมนุนังสถิตนโยบายแต่บัญชัดวิทยานาการเจดดมกมพูนคือบรรดาเอาระบบนี้เมียนลัตเพียบเพื่ออำเภอไพรไซบรรตอเตียสหรัฐอเมริกตามระยะฉบับประเทศสเปียบานอนุมัติการปีทั้งไงมาเผยใบมีเนียปีปอนดับรมไว้ลบเจ้าตรงท้าวิกาเจจำนวน ในกัมพูชาแต่บาฮอนซานดอกรุนทอยกร้อยออยเมียนสับเพียบธรรมดาเลยกัมพูชาลังเวงนูสหรัฐอเมริกนั่งพัดดอลจุ่มนุ้ยออยกัมพูชาลังเวงที่ปีปฏิวัติประกาศชุกโยธาระบบไอ้ขนมเชียงสับทั้งไงในกัมพูชาผมไอ้พัดดอลโซแพมังกอลจูนประเจเจตขมาเจตตัวเตยบันเต้แต่งพนายสถิตมนุษย์แต่งพนายสถิตนโยบายแต่งพนายอภิวัตสังคมเพราะระบบอาควะฮอนซาน ไอ้กับปะกระดาบกระดับศรัทธาบันแต่งอ้อบำบัดหนึ่งบำบัด
สัตว์ที่สไลเพียบในประเจี๊ยดขมายปลุกปะสังกรุษเจ้าขมิ้นอ่ำนาขมิ้นอัติปนหรือปะประเจี๊ยดจนดำใบเกออาจเมลัตเพียบบำราเมตพุ่มกรรมประเจี๊ยดนังประเจี๊ยดขมายบาลัยปลุกปะจับบอลครองปะเรบบอดแบบนี้ปะสังกรุษเจ้านังปะดอกเตี้ยคือเจี๊ยบปะวงสัตว์ชลุสัตว์ปลาสัตว์โกได้เจี๊ยจมไหนระบบวงสัตว์คล้าวงสัตว์เต่าหรือปะประเจี๊ยดจนยวนวงสัตว์โกสัตว์ปลาสัตว์ชลุปมอาจเรียกสัตว์ต้นระยะเพียบ เช็คอันบาลันตามกาบ่มไพ่บ่มลายวงสัตว์คลาสัตว์เต่าเอาเวียกุรบมันซีสัตว์โกสัตว์ชลุสบานเต้ปฏิบัติการชุกสมบัญเชียท้าโคดังปีสำคัญในการปรองเปลี่ยนปารีมาไพ่ใบตุลาเมื่อปอมประมุ่นรายการสมุยที่มุ่ยคือกาเปียไอกระเรียดนังโปรนาเพชรตะไดกัมพูเชียขนมอาติเพียบนี่การปรองเปลี่ยนปุ่มตอนบานอนุวัตเอาสมรัฐบานในลาว เต้ประหกรมอาขวะเวียปลอกกาทากันปรมเปลียงปารีมาไพใบตัวลานมาปวนประมุ่นรายการสมบูรณ์นี้สลับปัตตาหาย เนี่ยได้อาจเทวเอาไอ้กัจปรมเปลียงนี่สำหรับบ้านคือประเจี๊ยดขมายปมแมนหนแสนปะประเจี๊ยดชนปมแมนระบอบเจริญเจียนในยมตีปีปมแมนปะสังครัวเจ้านุเต้ตีปีบังการนิเตรัตกรบสถิตสไลเพียรลัทธิประเจี๊ยดตะปไตขนองระบบเสรีปะหุปะบาคัมปเชียบานตัดตัวไอ้กระเรียดปรนาเพียรตะได้หายนุกาปงเร่งนิเตรัตคือเจมกเงี้ยนังกะระนายกัจในประเจี๊ยดขมาย ครบจำนวนตามยนตการในสถาบันรัฐได้เพื่อเอาเมียนกาพลาโดธนาดักน้อมตามกาบอชนาวขนงกากรุบชันเตะในประเจี๊ยดขมายกูลาดังปีนี้คืออันตรเจี๊ยดได้เตยแต่ความตรอประเจี๊ยดขมายเอาสำหรับบ้านให้คือประเจี๊ยดขมายคนนั้นได้เตยแต่เรื่องบอมราปีจนประกาศหนสันปะประเจี๊ยดชนหนึ่งเรื่องบอมราปีระบอบประเจี๊ยดในยมตีปีสี่แปะบอมราอาขวะหนสัน อายองยวนให้ประเจี๊ยดไม้ก็เกิดเตยแต่เรื่องบอมราปีน้ำเก็บสังกัดในปะสังครัวเจ้าได้บานดังบรรทออทรงกระลงเจอมวยปะขบจิตหนแสนมาไพ่ปรำเฟลชนะหมอกหายโดยในยุทธวิธีปฏิบัติการชุกคือบังการนั่งปุ่งรังกำลังเนสเนฮาจิตเชื่อกรมตีใบดำใบสำหรับอ้อยบานดอกโกลดาวในกิจปรมเปลียงปารีมาไพ่ใบตัวลาเมื่อปอนปรำบุญโดยเก้าสมวยดักน้อม ดาวิตัวสนะวิสัยในปะวัดกาชุกคือเจียยุทธปฏิจำบัดดำใบสร้อยสร้องประเจี๊ยดขมายแต่งมูลพรัวประเจี๊ยดขมายที่มวยกิเลนตกจัดเลยระบบในกาหนสันปะประเจี๊ยดชนอายองกันยายุนในห้ายที่ปีโปรเกเราอาจัด โดยไตรคลายนุยนึ่งสันตุในปะสังครัวเจ้าคือกิเลนตกจัดเลยกาเบาพระมาดองหายมาดองเตียดในปะสมกระลมกบฏเจียดสะกระเดพูมเรียเจียนในยมเบาพระประเจียดขมาอ้อยเทวเจียมมิดโจเพลิงสามสับบนชนะหมอกหายปลัวตายกล่องวะตัวชนะวิสัยรมดอกกรรมประเจียนหนึ่งรมดอกประเจียดขมาปลัวโกลดายในกัจปรมเปลียงปารีมาไพใบตัวลาไม่ปลอมประมวลรายกายสมวยคือตีมวยเตรียมเตียไอเกรียดหนึ่ง โปรนาเพชรตะไดกัมปเชียตีปีเตรียมเตียสถิตไรเพียบชูนประเจี๊ยดขมายโดยชนะปะเดวัตกาชุกปลอกกะความเตรอหนึ่งเลิกตะเจ็ดเอาอีกกรมหรือเนี่ยในโยบายขมายเนียบังรวบบังรวมคเนียสร้างเมื่อกี้คเนียเจียกรมตีใบดักนวมดาวขมายสนาหาเจี๊ยดสรลันสถิตไรเพียบสรอบตามกรรมวิธีหนึ่งโกกาในปะเดวัตกาชุกโดยชนะวัตเตมียนในกำลังขมายสนาหาเจี๊ยด ที่มวยคือลำใบโจรวมดอสไลขนงกาจอจาบำราดกัมพูเชียหนึ่งประเจี๊ยดขมายจะกัดและคันเนียนี้มนกาบอชนาวเปิลบอชนาวหนึ่งกร้อยเปิลบอชนาวขนงกรอบคันลำนอสไลในกรมประชาสถิตมนุษย์หนึ่งขนงกรอบคันในเกตปรมเปลียงบารีมาไพใบตัวลาไม่ปวนประมวลร้อยใกล้สมุยที่ปีวัตเตมินนี่หนึ่งบังฮันโกลจมฮอจิตหนึ่งมนเปิลบอชนาวหนึ่ง
งเป็นบัชนาทนังกล้าวเป็นบัชนาทดามใบประสากาเปียประยอยกรรมประเชียนนังประยอยประเชียนเจ็ดขมายนังจมพัวมกปะหอนแสนกบัดเชียดดัดกานังจมพัวมกปะสังครัวเจ้าทรงกระลมกบัดเชียดหายนังโตโตเจมวยบอร์เตเชียนานในกรมยวนนังจะกระปดสัตกจันที่ใบมูลนิธิแบตเตลสมันสติฟงได้เจมมูลนิธิในประเทศอาลามันบานเทววิเพียจกาศึกษาได้ปีคุณภาพในลัทธิประเจตปไตยประปอนเศรษฐกิจติพสานังอภิบาลกัจเกตเทวระบายกาปีชนามดองปีชนามดองเลิกนี้คือเจรบายกาตีประบายปีทั้งไงตีมวยกมแพปีปอนดับพรำดอลทั้งไงตีสามสับมวยมีเนื้อปีปอนดับประเปิลประเทศขมายบานตัดตัวเล็กเรียงมวยร้อยใบเลื้อประเทศมาร้อยมาไพ่ประบุญกรันบาเชียงเลี้ยวเล็กมวยร้อยประมวยหนึ่งภูมิเมียเล็กมวยร้อยดับมวยขมายบานปันตุตรมบุญเพดดับได้เมียนในท่าปันตุโซนอ่อนจิตติบำพอดปันตุดับละอ้อจิตติบำพอดการศึกษานี้ได้ปีประปอนประเจตปไตยประปอนเศรษฐกิจสาเสรีประปอนอภิบาลกิจเทวดาเนี่ยไอ้กติจุ่มเนียงจุ่มเนียงกบปูลขนมไปพบโลกจำนวนใบรอยเนี่ยเมียนกรมเนี่ยซาระปอดเมียนมอกปีประเทศได้ทัดในขนมโกลดาวขังลื่นนี่ได้คือสังเกตเคยทัดเมียนนันเนียกาโดยเนี่ยในตามประเทศกำปองอภิวัตเตอร์ใต้ต่างอ้อในครองปิภพโลกเกณฑ์ในเยปีประปอนนโยบายตามบายประเจตปไตยประปอนเศรษฐกิจที่ซาเสรีนั้นประปอนอภิบาลกิจในกัมพูชาเกิดขึ้นการแถลงจ่ออย่างคลั่งเจ้ากรมหกนองระยะเป็นดับปรามชั้นก่อนล้อมกนี่เกิดบ้านปีนัดปีกากรุบกรองรถกาโจรวมขนมวิสัยนโยบายกากรบฉบับนิเตรศเสถียรเพียบสถาบันประเจตปไตยนั่งสมาหารณกรรมนโยบายนั่งสังคมประเทศกัมพูชาทะเลจ่ออากระคลังเชียงประเทศเวียดนามนั่งมาเลเซียให้กัมพูชามันอาจเปรียบบานเตยสังกับปัวหรือฟิลิปปินส์บานเต้ปลัวกำรัดในการอภิวัตสังคมเศรษฐกิจการเรียบจำติพสานั่งการประกวดประแจงสเทรเพียบรูปไปวัฒน์นั่งดำลายตรับสมบัติไอกระจุนระบบสกมาลเพียบรัฐพอลในกำนันเศรษฐกิจนั่งนิรันดร์เพียบตมเมียนสเทระเพียบชบาลัวลายปลัวเมียนเพียบสมุกสมานแจงสมัติเพียบโครงการดักน้อมแจงประสัตเพียบในการประทุนเชียนรัฐแจงการก่อสร้างปรบปวนสมรจัดแบบไอกระชั้นนั่งตมเนะตมน้องอันตรายเกี่ยวกับเกิดเคยเมียนกาบ่องร่วมลุมห่อประเจตปไตยสำหรับกรมเนะนโยบายประชั้นนั่งองค์การสังคมสิวิลกากายตมรงเศรษฐกิจนั่งเพียบบรรทุกบังอาจเพื่อเอาทะเลจอหลับตะพอลในการกรุบกรองระบบกรองพนมเปิงบรรดาลอ้อยพนมเปิงจัดตัวบานบรรทุกจอคือบุญเพียบดับสมบัญเจพ้องได้ท้าบันดัดมาควิสคาบมเจเนนิปนจมปุกสราวเชียวเวยดำไลเลกัมปเชียโลกโพลทากัมปเชียคือเจประเทศราการนิยมรังรูอาวิจเมียนเจจานชนะบอกให้เศรษฐกิจเมียนจุกใจตายเจจุกใจสมบอกใครกำนันเศรษฐกิจหนึ่งเมียนเจระเพียบเต้ปลวกเมียนดำนาการตีพซาเสรีเจมูลธานในกัมพูชาปลวกกรบกรองตามประปอนรถตามการตรวจปินัดน้อมอ้อยโกลกาตลยะเพียบเช็คอันบาลานซ์จบต้นสาวโดยฉะนั้นลำนอสายดำใบบำราการประเชียนังประเจียจิตขมายอ้อยบานปิดประกอบแจสแดงคือเจ็ดลำนอสายที่มวยดำใบบำราลัทธิประเชียตะปไตในประเชียจิตขมายที่ปีดำใบอาภิวัตเศรษฐกิจที่ใบดำใบปงเรื่องอาภิบาลกันล้อให้คือเจ็ดลำนอสายได้ชอเลมูลทานไอ้กระดิ่งนังโปรนะเพียบตัดในกรรมประเชียเจียมมนนังเทวเอาประเชียเจียมขมายคลายเจียมมาจ้าอำนาจปลุกกรรมประเชียเมียนมหาริบุญเชียประจำมหาริติมวยเมียนประพบเจงปีอนาในกรมยวนได้เมียนทั้งไงกำนัดเจียทั้งไงปีธนูไม่ป้อนประบุระจัดสับประบายนอมมกในทั้งไงใจจุ่มเนี่ยอาณาในกรมยวนคือทั้งไงปรำเปิลแมกกาลาไม่ความปรำบุญระจัดสับปรำบุญเชเปตอายวนเรียบจอมยกใจจุ่มเนี่ย
bán chấp bị năm mười bốn trăm bốn mươi sai sập môi móc đại diện thay cầm nát này trên nội dung xe nút nôm ai cao chế bản to ngay មួយពាន់ប្រាំបួនរយកៅសិបបីនៃការកកើតរបបរាជានិយមទីពីរនិងថ្ងៃដប់ប្រាំមួយវិច្ឆិកាពីរពាន់ដប់ប្រាំពីរដែលហ៊ុនសែនបានរំលែកបក្សសង្គ្រោះចោលចាប់កាន់សខាដាក់ពន្ធនាគារដោយចោទថាក្បត់ជាតិមហារីទីពីរគឺមានប្រភពចេញពីមនោគមវិជ្ជានិងចក្រពត្តិសេដ្ឋកិច្ចចិននៅនាំឲ្យមានការបំផ្លាញប្រៃឈើរាយវប្បធម៌បំផ្លាញបរិស្ថានដែលខ្មែរបានសន្សំទុករាប់សតវត្សមកហើយហើយប្រជាជាតិខ្មែរកំពុងបាត់បង់សិទ្ធិសេរីភាពនិងបាត់បង់សិទ្ធិធ្វើនយោបាយមហារាជទី3មានសារធាតុជាអំណាចដាច់ការនៃអាក្វាក់ហ៊ុនសែនគឺជាមហារាជនាំឲ្យកម្ពុជាក្លាយជារដ្ឋរស់ក្រោមអាណានិគមយួន ក្រោមអំណាចដឹកការហ៊ុនសែនបកប្រជាជនកញ្ចែយុនហាណូយមហារាជទី4មានប្រភពចេញពីរបបប្រជាជននិយមសក្តិភូមិដែលបានប្រសូតបក្សសូមក្រឡុងក្បត់ជាតិសង្គ្រោះចោលចាប់ពីថ្ងៃគេនាំគ្នាធ្វើការតស៊ូប្រឆាំងអាណានិគមយួនដែលចូលស្រុកខ្មែរថ្ងៃ7មករាឆ្នាំ1979ទីបំផុតរបបប្រជាជននិយមនិងបក្សសង្គ្រោះចោលក៏បានក្លាយជាបក្សសង្គ្រោះឡុងក្បត់ជាតិ ช่วยปรุงเรื่องระบบประชาอาณาจักรปฏิเสธกิจการในกัมพูชามหาริแตงบุญในห้าได้กำปองซีรุงสังคมขมายปัจจุบันเพื่อเอาระบบอัยคโนงเฉียงคลายเจริญระบบอายุติดทอสังคมตามการฉบับยกได้ทีปีประชาชนขมายโดยนำเมียนอำนาจ ตามการพัฒนาในสัมปทานเศรษฐกิจเอากรมมัฟยาเชียดในอันตรายตามการยกสถาบันเชียดเพื่อจะอุปกรณ์บำรุงจุนรัฐกาฮุนเซนดังปะประชาชนตามการบำบัดหรือบำบัดองค์การสารพัดมีนไอเกเรียบำบัดเสรีเพียบประชาเชียดเมืองเงยประชาเชียดขมายโดยสัตว์เดรัจฉาน บำบัดเสรีเพียบสมาคมเชียดหนังองค์การอันตรายเชียดบำบัดเสรีเพียบวัตถุสายสำเร็งบัดกษัตริย์บัดองค์การสารพัดมิตรเชียดหนังอันตรายเชียดหนังเชจงกร้อยบำบัดหนังรมเลี้ยงคณะปะประชังสังกุศลเจ้าปลุกขนงปาริบัตเชียนนโยบายกัมพูชา เชื่อระบบอัจฉริยะเชียงปัจจุบันเอาไว้คือเชียตรงเวอบำราครัวซาธนดักหน่วมตรอกโกลหุ่นบำราปะปุ่นในหนักการอำนาจบำรามาฟยาเชียงอันตรายเชียบำรายุนอนานิคมบำรามาดูกรมประชิดหนึ่งจักรพรรดิเศรษฐกิจเตือประชิดเชียงไม่ยอมคะแนนเพื่อจำนวนสกปรบบัดบังได้ทะเลจุ่มแปะทะเลเกีย ขมิ้นกางเงียเถื่อหรือขมิ้นกางเงียเถื่อได้แต่คือจะกางเงียได้บานประคาตัดมันจวบรอบไตรถ่ายกายฉันเบาประทำไมนี่โรงจะกัดเดบานบัดเถื่อหายถ่ายกายรถเจ้ากรรมขอได้มันบานตูตรวจประเบียวดหนึ่งประบำนักครบกรอนพอง คนแสนใบเจ็ดแถนเนียธานหนึ่งเพื่อการตูตรวจซองเบียวัดหนึ่งประบำนักเอาคำมะกอได้รู้จักระบัดเทียแต่คนแสนนั่งปุ่มเมียนรัฐเพียบกรุบกรอนนำใบเพื่อการตูตรวจซองเบียวัดแต่งออกเนียอ้อยบานมือร้อยเพียร้อยนุไลหายเจ้ากาบังคาดทับิกาเชียดเจ็บพิเศษรัฐบาลกองตัวปลิรัฐบาลคายคมสรกฤทธิ์นิคันห้ามควัด กาปลอมโมลพดมบัญชีมัตเตเนียเนียเจ้าทาเจปะในวัดปอนำใบรมลุมดัวรับทาปิบาลอาควาอนแซนเตวิ่งเพราะสถาบันเนียเนียเชื่อสถาบันตรอปองหรือเชื่อสถาบันอายองในจนรายการหอนแซนปะประชิดชนแจ้งแนะนำเปียโดยภัยสิทธิ์พานซอกไอซานไกเรมิละได้ในเยกาปีหอนแซนดังระบบ ประกาศปุ่มได้ลีเยกาปัดปรับอันตรายเชียดหรือปรับประชิดเจตคือเจกาดอสร้ายหาโดยเจประชิดเจตทำไมหนึ่งอันตรายเชียดเชื่อมนุษย์เพลอมันดังไอมันโยกาปัด
ในกัมพูชาแตงรัฐบาลแตงรัฐสภาแตงกองทัพแตงรัฐบาลคือเชื่อศรัทธาบันตรอปองพรุ่งรัฐบาลขมาคือเชื่อศรัทธาบันอายองยุ่นทัดกรอมอำนาจประชาชนปะประชาชน กันเจียยุทธ์หนึ่งคลายเจียโกนบ่มโนชนเชื่อใจเชื่อใจสับไงคือเจริญบอบไอ้กับปะพรัววัตเตมิ้นในปะนโยบายเนี้ยผมเมียนรัฐเพียบยกชนะเลยปะประชาชนยุนบานเต้กลายปิดปะนี่รวมเลี้ยปะสังครัวเจ้าหนึ่งจับการสักฮาประเทศปะดักกบกระโหดมอกดอสับไงรีไอสับเพียแต่งปีวิ้งคือเจียสับเพียตรอปองได้ประชาชนทำไมมันแต่งสกอลมก ในดำนางเรียหรือดำนางปลายสเพียแต่งรูพ้องพวกกีบานโชชมัวไฮชเนชแนลตามกาโตรตรงระบอบปะได้บรรลอมชแนลลวดพลอนสำเร็จขนงตรงเวอเจเจ้าฮาร้อยครุบกรองลอยอาควาออนแซนโดยเจียพลอนอาสนะปะสังกรุเจ้าโดยทวีเจ็บอาสนะปะระบอบครุนละเชื่อร่วมสเพีย แต่งปีคลายเจสเพียตรอปองในอาควาฮอนซันปะประชาชนคือสเพียแต่งปีนี่ให้ได้บันทึกฉบับแต่มวยปอบปริพเนกหรือทวีวิสาตนกรรมรัฐธรรมนูญขนงโกลได้บำราในโยบายกระดับอำนาจประกาศระบบอาควาฮอนซันออกบานยุตามการจับเนปประชังเราโชว์เลยฉบับได้เรียบบังการหนึ่งโชว์เลยวิสาตนกรรมรัฐธรรมนูญ อันจังหายบานเจียกรมประชาสถิมนุบานประกาศท้าเอาระบอบอาควาฮอนแซนลบเจ้าฉบับสไดปีกาบอชนาวสไดปิโกโจบอสไดปีกนาปะสไดปีฉบับพรมตวันหนึ่งลบเจ้ากาเทวิสาวตนกรรมในรัฐธรรมนูญเนี่ย ตุลาการคือเจตุลาการเตเลกมองหรือตุลาการตูเรียบัญชีคนสั้นบัญชีเอาไปเรียกอาญาครบคายครบกรองอาจจับจองกรองเจ็บบัดเจ้าประกันดำไปตุลาการกัดตัวครบบัดยางเจ็บปิเสตัวนโยบาย ตัวมันเนี่ยสกาแต่ตามบัญชีคนแทนแต่ขนมสถิตสไลเพียบแต่ภายในนโยบายแต่ขนมชีประเพียบสังคมเศรษฐกิจโลกเจวินนองคนนี้บังการตัวกบเกียดเล็บชั่วปะเดวัดป้อเล็บป้อไอปะสังกรเจ้าตัวจัดการสกามเมปะสังกรเจ้าบานเลียมดามอ้อยปะเดวัดกาชุกทาเจปะเดวัดบังโฮเชียมก็ได้หายการสกามใบเจปรกาท้า กิมันยกขมายนาทัวเจสตรายเตเมียนในทัตัวเจขมายกบเจ็ดปัดปัดตรอปองอาควาออนแซนปกุระลุยอกรัตมาฟยาเจกรมตุจรัตแต่งคลองแต่งไกลประเทศก็ปะสังกรเจ้ามันยกทัวเจสตรายได้เจกาทัวเอากรมตุจรัตเชียดหนังบอระเตลางจางปลอเฮินเมืองเงยประเชียดเจ็ดขมายปกุระลุยปัดกา รัฐแต่นอมคนนี้บ่มพลายทนเทียนการประเชียแต่งรายแต่งไปปรึกษาแต่งสมบัติวัฒนธรรมละรีไอกรมประชาธรรมนุนได้ความตรนโยบายฮอนเซนตายแต่ตรอปองยวนตรอปองปะประเชียชนเชียร์หอนเมาพรัวตัวเชียสมาชิกเมาปีเรียกจวงก็ผมเห็นปิจารณาสอบตามฉบับปีทอมมนุนยเพียบหรืออะทอมมนุนยเพียบในฉบับแต่ทวีลายลอยกรมอาควาฮอนเซน แต่ขนมมวยปกปริ้นเล็กโดยใช้ไว้ไว้เจ็บฉบับบังการดาวิสเพียตรอปองคือเจ็บฉบับเมียนทอมมันนุ่งเพียบแต่งอ้อตัวฉบับบอชนาวฉบับกันนะปะฉบับโกโจบอฉบับวิสาวตนกรรมรัฐธรรมนุญฉบับสมาคมฉบับองค์การฉบับสารปอดเมียนฉบับไอกระปอนตะเพียบเชื่อร่วมคือการ การถวายฉบับหนังอ่านวัดฉบับคือดำใบบังกราบเนี่ยประชังให้เมียนสตองดาปีได้สำรับแต่อ่านวัดเลยกรมปะปุ๊ถนัดดักน้อมได้ความตรอหุ่นแสนปะประเจจุนรูปรวมกรมประชาชาวกรมก็เมียนยุติกาสำรับบำราระบบรายการหุ่นแสนปะประเจจุนได้ตัวเจียกรมประชานี่ใจท้าสัก คือเจ็บประเทียนก็ได้ก็ไว้ตอนแต่เมียนสำนาปีอาควาฮอนซานเต็บดัดจิงมงเฮียนเลิกประหอหลิกฮายลสรอบปุ๊กคืออาควาได้กลมป้งก็โกก็กายสกรรมมาเพียบนิเตรอดออยคลายเจียระบบอัดขนมเชียงกาเปียแต่กรมกรัวซาปะประเจจุนมาฟยาเจจุนบอลเตจันยวน
นิ่งมันตอนในเย่ปีเนี่ยน้อมเปี้ยได้ปราประญาดำใบตรอปองอาขวะหนแสนกาเปียตรงเวอร์ไพรไซในระบบไอขนมเชียงปะประชิดชนให้เฮียนฮามอดเมืองเงยกาพดอลหยบบอลนั่งดักตอนกรรมเนียนเนียปีอันตรายเจ็ดเลยระบบอาขวะตัวจะเกิดเวอร์ขนมไฮพอล ซ้ำรุมนำใบกรานรุมเล็กดาเตือนเจียวจะเมียนก็ได้ปลุกปั้วอาตรอปองเนี่ยน้อมเปี้ยแต่งนี่คือเจียมมนุปัญญาไอบาดามเชอร์เจียระบบหนึ่งจิตชนไรกาอาควะฮอนไซน์นี่เวียสลับนุปัญญาไอแต่งลายแต่งปวงหนึ่งสลับเชียมวยบ้านในเย่ปีกองกำลังเนียนเนียวิ่งเมียนกองตัวปลิ้นนกอบากองเรียกอวตหัดกององกระเละเกตังแต่สบัตทาเกกาเปียฮอนไซน์กาเปียรับทับปีบาฮอนไซน์ตัวเจียฮอนไซน์บรรโตขนมอ่อมนายดอยมัดชูใบตุ๊กจะรัดดักกาก็ได้โดยฉะนั้นคือเจียกองกำลังน
ตอนหลับเพียบบัดก็เนเนโดจิกอตรอลปลัวอาควะฮอนเซนนั่งอาควันเวียกล่อมปงก่อโกก่อกายเอาประจิตจิตขมายมือละไว้ปุ่มเคืองจิกาปัดจิกาข้อจิกาเตาโซหรือขมายหายวัตถุเนสนาฮาจิตเนสรลันสติสไรเพียบลัทธิประจิตตะปไตเชื่อสัตว์เดรัจฉานโปลคือปะ แต่งปีเล่นปาฮิลัมเบย์บำพรพเนจรบำพรจรมอบำพรวิจารณ์ไรเงี้ยในประจิตเจตขมายโดยชนะประจิตเจตขมายไตรแต่งเนื้อบังหางขลุนเอาอาณาในกรมยวนเอาจักรปศเศรษฐกิจจันเอาองค์การสหประจิตเจตเอาประเทศไรท่าเมียนกรมตีใบได้เจตขมายสระลังเมตพุ่มสระลังกาเปียประจิตเจตขมายเตรียมเตียเอาอนุวัตนโยบายเจตโกลกาใบจำนวนในปฏิวัติกาชุกคือรมดอเมตพุ่มกัมพูชีรมดอประจิตเจตขมายอาเมียนสถิตไรเพียบอาจอนุวัตรลัทธิประจิตตะปไตนั่งประกลอำนาจขนงนิเตรัตเอาประจิตเจตขมายคลายเชียม
ปุ๊กเก้บานตกจัดกรมเจ้าฮารอยเมียนสลัดทอจัดกันลักษณ์วัดหมอกหายปลัวอาควะฮอนแซนเว็บบานหนึ่งกบปงลวงโลมเต็งตึกจัดแนประชังออยบำร้าหรือโจรวมขบจิตเจียมวยปุ๊กเวีย อาควะเว็บบังคอมหรืออันโต้งออยปุ๊กเกโจรวมเฉมวยปะประเจี๊ยนบัดปะดามระบอกเกเอาตัวตัวลุยหนึ่งโจรวมประพฤติอำเภอปกครองลุยบัดประเจี๊ยนขมาขนงระบอบอะนิเตรัสไอขนงเฉียงให้นำใบนอมเครียบเบาปลาประเจี๊ยนขมาแต่งมูลบรรโตเตี้ยหนึ่งเบาปลาอันประเจี๊ยนนำใบเมตพุ่มกัมประเจี๊ยนเนี่ยหนึ่งประเจี๊ยนขมาเฉียงประเจี๊ยนขมา ประเจี๊ยนขมายครบทุกทีแต่ขนมสลบแต่ไกรสลบไตรแต่รวมคเนียขนมโกกลมนัดเจียกกัมบิทีได้ปานวัดกาชุกปานสับสายปลัวผมแมนเจนโยบายดำใบบำราบกกลหรือปะปวดน้ำมวยเต้แต่คือเจนโยบายบำราเมียดากรรมปะเจี๊ยได้เมียนจุงงือมหารีบุญยางเฮ้ยดำใบไทยระซาประเจี๊ยนขมายออยเมียนสกปรก เรียงกายพ้องสกปรกมันและสิกาพ้องดังสกอสติสไรเพียบดังใบอาณวัตดับทิพย์ประเชตตะปไตเทวเชียอาวุธกระดับสติระบอกเกอเกคลายเชียมาจ้าอำนาจในกัมพูชีประสบทั้งไงสกรรมจนซีวิลขมากรุติติกำปองรองครัวพรวดเรือบานระบบนักการกรมรัฐสติสไรเพียบหรือเรือระบบไอขนมเชียงบัด สกรรมประเพียบเจ้าแต่มาดองโดยเชียบำบัดองค์การสังคมซีวิลชีต
องค์การอันตรายจิตองค์การสารพัดเมียนจิตอันตรายจิตบัตรวัตถุไอกระเรียบบัตรสหชีพกรรมกรเกษตรกรบำบัดไรเพียบอาชีวกรองค์การสารพัดเมียนหนึ่งวัตถุสายสำเร็จในขนมสลบหนึ่งกลายสลบกำปองรองครัวขนมกาบัตรสถานีหรือบรรจบสกรรมมาเพียบ ปลัวรัฐบาลเจ้าท่ากรมแต่งนี้บัญชิงปอดเมียนมันปัดปลัวกิจปอดเมียนได้เร่งสลายสำหรับชีวิตสเทระเพียบในรัฐบาลเจ็บปอดเมียนนำไอ้คนประโยชน์ในระบบรายการรวมนำไอ้คนแสนบัดบังอำนาจโดยชนะรัฐอำนาจรายการก็บานสำหรับจัดบัดเจ้าองค์การสารปอดเมียนดาวเล็กครุบแบบอย่างโดยเจ็บบัดเชียดจุ่มแปะปนดาหรือสายปอดเมียนมันปัด บริหารเกย์รุ่นนำไปสำเร็จนโยบายชนะชนะปลัดกาเจ็บผลสารหนึ่งปะประชาชนสำราญกายปลายทวดวิสเซาตนะกรรมรับทัดทอมนุ่งแต่มวยปอบปริ้นแน่หนึ่งทวดฉบับไม่ได้ปีกาบอชนาวได้ปีกันนะปะปีฉบับโปรโมตอนปีฉบับสมาคมหนึ่งองค์การเนียนเนียละโยงตามพฤติการหนึ่งมหาพยนตรายเนียนเนียจับปีชนะไม่ปอนตรำบุญรอยสายสมวยหมกดอลปัจจุบัน ปฏิบัติการชุกเมียนโกลดาวนั่งตัวสนามวิสัยชาวเลือกการบำรามเมตพุ่มกัมพูชีนั่งประชิดเจ็ดขมาย ที่มวยนำใบรมดอกการประเชิดตีปีรมดอกประเชิดเจ็ดขมายตีใบบังการนั่งปงเริงระบบในเตระโยงตามนันเนกาในอันตรเชิดและดำเรอออยเมียนกาโจเชิดโรเวียงปะขบัดเชิดนั่งปะสมกระลมขบัดเชิดเชื่อรวมปะดวัดกาชุปมตกเจ็ดเลหงสารปะประเชิดจนขบัดเชิดปัจจุบันเชื่อระบบรายการนั่งปะสังครัวเจ้าในการสักขาสำหรังซีเจ็บปะสมกระลมขบัดเชิดนูไล่โปรแกรม เจียนั่งประเจี๊ยดขมายเจเนอรองครัวเชียงกันลักษณะตะวัดมหาอิทธิมวยจับปิดไงดับปรำเปิลเมษาไม่ปวนปรำบุญรอยจัดสับปรำได้ขมายบานสลับเชียงใบเลียนเนี่ยที่ปีจับปิดไงปรำเปิลแมกราไม่ปวนปรำบุญรอยจัดสับปรำบุญได้ขมายสลับขนมพฤติกาก่อปรำหายกัมปเชียบัดบองไอกระเรียดนั่งปรนักเพียบตะไดเต้าอายุนหันน้อยเมียนกาบัดบองก่อตรอเจดามที่ใบจับปิดไงปรำประมวยกะกระดาไม่ ปวนปรำบุรีกายสับปรำเปิลรุ่นแซนเทอร์รับประหารรมเลปะประชังหรือปะไดกูเนียนี้ดำใบกันอำนาจดาวกระลาประเตชิเซเลตได้ที่บวนจับปิดไงดับประมวยวิชกาปีปวนดับประเปิลทำไมนี่ปะประเชียชนบานรมเลปะสังกุศลเจ้าเจงปิดเตสเพียบนโยบายขมาคือดำใบเวิลด์โรคระบบปัจจัยไอกับปะกรมนี้โดยมนชนะไม่ปวนปรำบุรีกายสับใบได้อันตรายเจ็ด บันตะแต่งเกจปรมเปลียงปารีมาภัยใบตลาไม่ปลอมปรำบุญรายการสมมุ่ยนำใบไอ้กัมพูชาอนุวัตรลัทธิประเทศทัพปไตยให้ในรัศกาเปียไอ้กระเรียกปียวนฮานอยเชื่อรวมปฏิวัติการชุกสังคมตกจัดแต่เลือองค์การสหประชาชาติสังคมเลือกโลกสไรเมียนสหรัฐอเมริกาเอโรปออสเตรเลียแคนาดาตกจัดเลือกประเทศสายสปรัมแดนบานโจฮาร์เทลิคาเลือกสิกรีสแลงการวมสไรปีสถิตมนุษย์ นั่งสถิตโยบายระบบกรมประชาสถิตมนุษย์ในองค์การสหประชาชาติญี่ปุ่นได้ปมบานโจฮาร์เทลิคาจมวยเกตเต้แต่บานปลุกปลามเธอสำนักดับใบอ้อยคนแสนจอจ่าจมวยปะประชังโชว์เลือกกันปลอมเปลี่ยนปารีมาไปใบตุลาไม่ปลอมปรำบุรีกายสมวยนี่คือเจมูลฐานครึ่งในปฏิวัติการชุกยกทัวเจดำนอสไลเอาไอ้กัมพูชานั่งประเทศเจ็ดขางเจดำนอสไลเราเวียงแนนโยบายขมายแต่ ออกเนี่ยได้ไตรไตกรบชันแตะประชิดเจ็ดขมายเจมาจะอำนาจปะเดวัดกาชุกชาวเลโกกาแต่งนี่หนังทัดในเจมวยประชิดเจ็ดขมายนำใบสายเรานำนอสไลทำไมสอบตามสำนาในสกเดชลังการวมในกรมประชาสถิตมนุษย์บำราการประชิดนั่งบำราประชิดเจ็ดขมายปมบำราบกกลหรือบำราระบบรายการหรือระบบเรียกเจียนยมได้บานนอมมกในจงมือมหาริบุญยางได้ปะ วัดกาชุกบานปิดปัวรเนียคางเลอดำใบกลมอ้อยจังกอลอบายยุนนังกอลอบายหุนแสนปะประเจชนนังกรมสักเดพุ่มความเตรอริเจนยมติปิ ปัจจุบันการชุบอมเปลี่ยนเนื้อเอาครอมขมายหรือบกกลเนื้อเจี๊ยขมายดำเนินกำหนดโดยปฏิวัติการชุบพิจารณาเลยยศวิธีเจี๊ยดำนอสไลปัญหาในเมตุปฏิรูปรวมคณีบังการเจี๊ยกรมตีใบ
ออกเมียนกำลังทมเทงดามใบเตรียมเตียนสถิโจรวมดอสไลปัญหากรรมประเจี๊ยดดอยสมาเพียบเนี้ยเฉียมมวยปะประเจี๊ยจนหุ่นแซนกันแจยวนนั่งเฉียมมวยปะสังครูเจ้าได้ส่งกระลมกบเจี๊ยเฉียมมวยหุ่นแซนจัดกันลาสัตวัดมหาอิปุลกิปะตวัดกาชุบเฉียบบันดมในกรมสนาฮาเจี๊ยตีใบได้เฉียดชุนรองครัวเชียงกันลาสัตวัดมหาอิให้ได้สมรัดน้องเพียงเงือบกาปีไอกรีโปรณะเพียบตึกใด กัมพูชีนั่งเตรียมเตียนสถิสไรเพียบในประเทศเจ็ดขมายดามใบเรศสากาเปียสถิสไรเพียบนั่งสถิเทวนโยบายขนงนิเตรศคือจุยกาเปียตรวจตรงสถิสไรเพียบในประเทศเจ็ดขมายเจียมประจ่าอำนาจดามใบเอาเกี่ยวกับกรองปลดเต้กรุบกรองเศรษฐกิจนั่งทนเทียนกัมพูชีบำราประเทศเจ็ดขมายแต่งเปิดปัจจุบันแต่งเตอร์อนาคต ส้มจนรวมเชียดน้อมคเนียเงือบล้างแต่งออกคเนียรวมคเนียเจียครอมตีใบเจียดลัดคาดดำใบกอนตรออนตรเชียดโดเจียสกได้ทางการรวมในกรมประชาสถิตมนุษย์ในประเทศไรเนียเมียนสหรัฐอเมริกาเอรอบกรามชัดในองค์การสหประชาชาตินั่งเฉียมวยจรณาสนาฮาเชียดได้กรุบสถิสไรเพียบนั่งลัทธิประเจตปไตยในกัมพูชีอ้อยบานโดยชนะปฏิวัติการชุบสังกัดทงนเลือเพียบจำบัดเจียดลัดคาด เจ้าอาตเพียบตีมวยคือยุนฮานอยไตรแต่ดอกตบเชิงปิดกัมพูชีนำประกอบในพรมประตูเจ้าก้อนเนียนเนียโดยเจ้าก้อนตรอลเอากัมพูชีในขนมอัฐปไตยเพียบระบบกัมพูชีขนมพรมแดนจนลอชนะมวยปลอมประบุระหกสบายดอกชนะมวยปลอมประบุระหกสับประบุนบากัมพูชีปมตะตัวบานและคานเจ้าไอกระไรโปรณะเพียบตะใดโดยทางเลนิเต นู่นเอาไว้ได้อันตรายเช็ดดำเราเอาดอสไลสรอบตามสิ่งใดทางการร่วมในกรมประชาสถิตมนุษย์นั่งปมตัดตัวลับตับพอเจวิต จะเมียนสำรับบำราเมตพุ่มกัมพูชีนังประเจี๊ยดขมายเต้ให้ประมาณเจ็ดดำนอสไลจะดมกบพวนเมียนสะเทระเพียบดำใบสลอยสองกัมพูชีนังประเจี๊ยดขมายไล่โดยใช้มูลฐานจะอัดติเพียบคือกันปรองเปลี่ยนปารีมาไปใบตุลาไม่ปลอมประบุรกายสมุยกรามกากรุบกรองโดยองค์การสหประเจี๊ยดนังกาบังฮานพลอยทำไมดาวจะกระไรทลายการรวมในกรมประชาสถิตมนุษย์ทั้งไงมาไพ่มวยมีเนื้อปีปอนดับประบาย ปัดแมนตายองกาไอกระเรียกละโดยเจียยูมันไรวอตบานปดอนเตียเพียบมันเริงปังในดำนอสไลในอดดำกรมประชาสถิตมนุษย์ในกรงเซนัยหายได้ครบเพียกีในโยบายทรงสรกไตรตาอนุมัติเยอะดำใบบำราชันแต่ในประเจี๊ยดขมาย การจ่อจ่าหรือดำนอสไลเนียผมเตรียมเถื่อนนั่งสำรัดแต่เราเวียงอาควะฮอนไซปะประเจชนกันแจยวนนั่งปะสำรัดสิการสขาปะสังครัวเจ้าดำใบกาเปียเรียเชียนในยมตีปี สีเปตรอปองยวนตรอปองหอนสายนุไลเตรียมเพียกีขมายตีใบมวยเทียดได้เชียบบันดมในขมายประเจตปไตยสนาฮาเจียสรลังสถิสไรเพียบได้รองครุกรุกติตีสรลังสนาฮาเจียกาเปียสถิมนุสรลังลัทธิประเจตปไตยสไรปะหุปะไฮเทเนียกาเปียสถิสนาฮาเจียสไรเพียบ ขนมมโนกรมประเจี๊ยซาเทระนารับจับตังปีสมัยลนนลทั้งไงดับประบายมีเนื้อมวยป้อมประบายจัดสับเมาเจ็ดกำลังที่ใบดำใบช่วยชมรุ่งอ้อยเมียนกาอันวัดยกรถถักทอมรังทำไมมุ้ยดาวประเจี๊ยมเตะในประเจี๊ยดขมายปัดวัดกาชุกนั่งปิจารณาเลยกรบหมัดโชบายได้กรมที่ใบเจี๊ยขมายสนาฮาเจี๊ยสนาฮาสถิสไรเพียบนั่งลัทธิประเจี๊ยตปไต ยกเมาปราประดำใบตัวบานเจ็ดได้คันในไอกระดิปนักเพียบตักใดดำใบกัมพูชีนั่งประเจี๊ยดเชียงใหม่ตัวบานสถิตสไรเพียบอนุวัตรหลักที่ประเจี๊ยดตะปไตเชื่อมนุษย์เจี๊ยดชุมเรียบเรียบมองปอนจนรำเจี๊ยดได้สำหรับบรรจุปัดวัดกาชุกแต่งขนมสลบแต่งกลายสลบส้มออกกลุ่น